아빠 거 바꿔야지. 무거워. 네, 잘 먹겠습니다. 맛있게 먹어. 금가루. 이렇게. 아빠 운동하러.
태린이랑 같이 산 오징어. 깜짝이야. 아빠 거 갖고 와야지. 무거워. 이거는 갑오징어. 언니 거기 내 자리야. 맞아. 태린이가 엄마 옆이야. 아까 카페에서 태린이가 엄마 옆에 했잖아. 태린이 아빠 입도 좋아? 아빠 입도 좋은 거야. 맞아. 더 맞아. 좋은 거 없어. 똑같이 좋아. 맥주 냉동실에 있어. 자, 유치원에 TV가 있는데 어린들이 안 먹으면 아이들도 안 짠. 먹고 어린들이 먹으면 같이 먹어야 된대. 네, 잘 먹겠습니다. 짠. 맛있게 먹어. 오빠, 이번 거 고기가 좋아. 그러니까. 비계가 많아. 기름. 이거 거 항상 좋아. 기름. 우리 또 기름 좋아하잖아, 그치? 예뻐졌지? 뭐 잠옷이 예쁘니까 뭐 잘 나오는데. 따라 보시오. 어이구. 짠.